5 hours and 20 minutes, 520.
강남에서 강남. 너무 맛있어. 무슨 일이야? 빨리 먹으라 이 말이야. 너무 맛있어. 고기 안 보이네. 되게 잘한 것 같아. 근데 거기서 고기 있긴 있더라. 구토된다. 갈비찜 같은 거. 이게 뭐야? 갈비찜 같은 거. 잉글리시 브렉퍼스트는 여기서 하는데 나시고랭 같은 거는 어디 딴 데 외주나 많아. 아니 이렇게 일시에 누가 아침부터 나시고를 먹는 거야? 막 이렇게. 보통 빵 먹지 않아? 괜히 나시고랭 시켰네. 왜냐면 여기는 외국인들이 많이 오는데 외국인들이 보통 그거 안 시킬 거 맞아.
맛인가 보다. This one the circle.